প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে ধন্যবাদ জানাইরাম। আমি আমির হোসেন সাগর, আপনারারে একটা ভিডিও দিরাম সিলেট নগরীর বন্দরবাজার সুরমা পয়েন্ট এলাকা থাকি। আপনারা দেখরা যে সুরমা পয়েন্ট এলাকার বর্তমান পরিস্থিতি এবং অবস্থা, শেষ টাইমে আমরা আজকে এই দৃশ্যটা আপনারারে দেখাইরাম। সিলেট নগরীর বন্দরবাজার সুরমা পয়েন্ট এলাকা। আমরা সামাজিক দূরত্ব বজায় রাখমু। আসলে দেখউক্কা আমরা কিলা সামাজিক দূরত্ব বজায় রাখরাম। আপনারা দেখরা এখানো মাঝে যারা এখানো খাদ্য সামগ্রী নিতা চাইরা বা টিসিবির যে খাদ্য সরকারি স্বল্প দামে, সেই খাদ্যগুলা তারা কিভাবে গ্রহণ করে, আপনারা দেখউক্কা যে তারা যে কিনতা চাইছইন, সামাজিক দূরত্ব তেমন একটা বজায় রাখরা না। আমরা আপনারারে দেখাইরাম এই মুহূর্তে যে দৃশ্যটা আছে, এই দৃশ্যটা আশা করি আপনারার ভালা লাগের, আর ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। সিলেট নগরীর সুরমা পয়েন্ট এবং কিং ব্রিজের পাশে আছি আমরা। আপনারা দেখউক্কা, কিং ব্রিজের পাশে। ভালা আছো নি? কিং ব্রিজের পাশ থাকি আমরা এই ভিডিওটা আপনারার কাছে ধারণ করিয়ার। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় সময় উপযোগী ভিডিও দেওয়ার চেষ্টা করি। তারই ধারাবাহিকতায় আমরা প্রতিদিনের সিলেটর কিছু কিছু দৃশ্য আপনারারে দেখাইরাম। সিলেট যেহেতু লকডাউন চলের এবং এখানে দেখরা আইন শৃঙ্খলা বাহিনী আছইন, 5টার পরে শহরো গাড়ি ঢুকতে অইলে কারণ দেখাইয়া ঢুকা লাগে, তারা এই দায়িত্ব পালন কররা। ইতিমধ্যে আপনারা দেখরা যে এখানোর মাঝে দায়িত্ব পালন করার লাগি পুলিশ আছইন। আমরা আজকের এই ভিডিওটা আপনারারে ওখান থাকি দিলাম, আশা করি আপনারার ভালা লাগলো, ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। সরকার সাধারণ ছুটি দিছইন এবং দূরত্ব বজায় রাখার লাগি কইছইন, কিন্তু এই যে কিছু কিছু বিষয় আছে, যেটা লোকাল যে বাজারগুলা আছে, সবজি বাজার বা মাছ বাজার, এগুলা বা এই ধরনের টিসিবির যে খাদ্য সামগ্রী ন্যায্য মূল্যে যেগুলা বিতরণ করা হয়, এগুলার আসলে খুব দুঃখজনক এবং কষ্টজনক যে এখান থাকিও করোনার বাচ্চা দিব আমরা মনে করিয়ার, করোনা ওখান থাকিও আবিষ্কার অইবো, কারণ একজনর লগে আরোজনর শরীর লাগাইল। আপনারা দেখউক্কা, 5টা বাজার লগে লগে আমরা এই ধারণকৃত এই ভিডিওটা লাইভ আপনারারে দিছি। আশা করি আপনারার ভালা লাগবো। সিলেট নগরীর বন্দরবাজার এলাকা থাকি, সুরমা পয়েন্ট এলাকা থাকি আমরা আজকের এই মুহূর্তে ভিডিওটা দিরাম। আপনারা যে যেখানো আছইন ভিডিওটা দেখরা, আশা করি শেয়ার করবা। লগে আছি আমি আমির হোসেন সাগর। এই পয়েন্টে আপনারা দেখরা পুলিশ প্রশাসনের লোক আছে, ভিতরে ঢুকতে দের না। 5টা বাজি গেছে এর লাগি। আর যদি জরুরিভাবে ঢুকতে হয়, তাইলে কারণ দেখাইয়া ঢুকতে অইবো। এখানো টিসিবির মাল পণ্য বিক্রি অর, ওটা আপনারা দেখরা, আমরা আপনারারে দেখানোর চেষ্টা করিয়ার। যাই হোক, প্রিয় দর্শক শ্রোতা, আমরা এই ছোট্ট ভিডিও লাইভে দেখাইলাম। আশা করি আপনারার ভালা লাগছে, ভালা লাগাটাও কিন্তু আমরার কাছে সার্থকতা। আপনারা সিলেট নগরীর বর্তমান অবস্থা এবং পরিস্থিতি দেখিয়া বুঝতা পারলা যে আসলে কি পরিমাণ মানুষে লকডাউন মানের এবং কোন পর্যায়ে আছে লকডাউন, বিষয়টা আমরা আপনারারে তুলিয়া ধরলাম। তালতলা road, Surma bridge, king bridge, Surma পয়েন্টর বন্দরবাজার রোড। এই বিশাল একটি পয়েন্টো আমরা আছলাম, পয়েন্ট থাকি আপনারারে ধারণ করিয়া দেখাইলাম। ধন্যবাদ আপনারা হকলরে, ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা আবারও চেষ্টা করমু অন্য কোনো ভিডিও দেওয়ার লাগি। ও পর্যন্ত আল্লাহ হাফেজ।